이제 좀 온다. 뭐야? 네, 조금만 주시면 될 것 같아요. 오, 그래. 여기라도 갑자기 막 지금 뭐 먹이고 있어요? 너무 좋대. 저 뒤통수 봐. 이렇게 이뻐. 그치? 오이구. 여기 기분이 안 좋고 씻고 말려가지고 저 삐져서 꾸꾸야. 안 되는 거 좋아하는 것 같아. 그지? 예뻐라. 알겠지? 누구야? 부치야. 또 켰구나. 오줌을 잘못 싸가지고 또 하고 싶네. 하루 2일에 나가거든요, 마지막 거. 근데 보통 2주에 한 번이나 아니면 많으면 3주에 한 번 하는데 2주에 한 번 하면 돼요. 그냥 산책까지 하고 산책 다시 나갈 수 있어서. 다음 주로 왜 이렇게 피곤해? 스위치 말린다? 안 들어갈 거야. 처음이야. 하고 오셨죠? 네. 그냥 안고 가셔도 돼요. 그러니까. 꾸야. 그렇죠? 두치 너 들어가. 키파파를 모르네. 두치 들어가. 이제 갈까? 집에 갈까? 왜 이렇게 안전한 거야, 강아지? 빠듯해 보이시네요.
저희